제가 목소리 톤이 왜 이렇게 낮은지 아세요? 변성기이기 때문입니다. 알겠어요. 그니까 옛날처럼 이제 소리도 못 지르는 얘기예요. 충격적인 일이에요. 아무튼 오늘 할 게임은 한국판 끝말잇기 해보겠습니다. 수진님 어제 수진이 누군데? 캐릭터가 여자이면 다 여자인가? 아 여자군. 아무튼 야 그래 너무 그래 안녕 베이컨 맛있겠다. 우와 재밌겠다. 저는 이거 잘합니다. 기장 그래 너 차이다 임마. 폰으로 하니까 되게 불편하네. 대학교 그렇지 될까? 되네. 헤헤. 그럼 얘는 화요일 근데 방금 실수 통영 헤헤. 영정 정리죠. 환타 환승 해 이게 되네. 감정 경주 주전자 헤헤 주전자가 되네. 그냥 되겠죠. 자두는 뭐야? 좌우가 뭐예요? 우연히하는 단어는 저도 모르는데 그냥 써봤어요. 상도 코더 친구야 나도 만만하지 않던데. 너 지금 미래 된대. 장미 관에는 미술 술 먹자. 술을 시작하는 게 뭐 있지? 술래가 되네. 내기 쓰다 기세 기세는 왜 안 되는데 기세는 되지? 그 친구는 아니겠지. 안돼 기러기 아니 이거 말고 기러기 그렇지. 변승기가 오니까 불편하네. 차우 이거 될까? 이거 되네? 신기하다. 세치하는 게 되나? 있네? 아박 이게 왜 되지? 밥 아닌데 저 그리고 구가가 아니고 아무튼 근데 저 변성기에서 목소리가 잘 안 나와요. 지선 상가지? 이게 뭐예요? 진영이나 먹어라. 그렇지. 진짜 너브버그 아니 왜 안 돼? 너브 이거 한국어 아닌데.
에이, 이거 수위가 좀 그런데. 나 있어? 나가 있나? 내가 어휘력이 부족한 걸까? 아니면 그냥 단어가 없는 걸까? 안 돼. 내 하트. 기자. 차석. 자기 부상했을까? 아니다. 그럼 네가 석지. 또? 지분. 분지하는 거 아니겠지? 이거 좀 안 위험하다. 야구. 이게 좀 수위 높은 거. 아, 진짜. 지 뭐가 있어? 지원. 에이, 설마 먼지. 먼지는 없을 텐데. 빨리 해. 안 되겠다. 왜 안 돼? 자기. 이건 됐네. 빨리 해. 친구야? 친구야, 김우순 진짜 아닌 것 같아, 친구야. 제발. 시작해. 됐다. 목 아파. 안 아프다. 기러기는 뭐야? 응? 기나가 있어요? 나. 있다고? 야. 누가 구더치야, 수지티떡. 스카. 카리스마. 그렇지. 상. 그렇지. 응. 근데 그 옛날 목소리 듣고 싶으면은 그냥 옛날 영상을 찾아보세요. 전 변성기니까. 아니요. 진짜 제발 너 진짜 수위 높은 거 하지 마라. 이거는 뭐야? 자석? 있네. 이거 너무 쉬운 거 아니야? 이상. 이게 뭐야? 성음이 뭐예요? 있네. 자 이제 할 거 없는데. 자산? 자산 있지? 와, 나 똑똑해. 총? 총알. 알탁. 친구야. 나나라. 그래, 친구가 있어. 되겠니? 그럼 나도 이따가
지금 10분만 넘게 가고 있는데 얘가 지금 빨리 좀 나한테 죽었으면 좋겠는데. 어장하는 거 아니? 기장 제발 하지 마. 장하지 마. 역. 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 얘 하나야. 저희 10분이 날라가서 삐졌어요. 얘랑은 절대 안 해요. 삐졌어요. 야, 나랑 같이 하자. 야. 아이, 저거 진짜. 그래, 6-7 비나마야. 너 내일 프라이데이인데 이럴래? 걔난 프라이데이? 야, 너 왕따 시키는 거야? 아, 나빴네, 이 친구. 야, 그래, 너 나랑 떠. 집 왜 나가? 아니, 나 참 얘네들이랑 좀 같이 하고 싶단 말이지. 안녕. 안녕, 친구. 난 이제 널 봐주지 않을 거야. 제발. 진짜. 너 진짜 하지 마라. 제발 욕하지 마. 이거 안 된다고. 바닥. 귀요미 등장. 옆에 귀요미가 등장했네요. 너 진짜 좀. 너 욕쟁이야? 안 돼. 안 된다고. 그래, 욕하면 안 되지, 우리 친구. 그래. 야, 이게 있긴 해? 이게 있긴 해요? 골치 아프다. 이 친구 만만하지 않아. 되겠냐고. 깃털? 안 돼. 깃털이야. 기차표? 표? 표지판. 뭐 할 거야? 암? 매매합니다. 상의 맴. 왜 미를 한다고? 못하났어. 미도 시작하는 게 뭐였지? 이거 갑자기 기억이 안 나. 미 있는데? 네. 쟤 너무해요. 저거 진짜 뻥 아니고. 잠시만, 지금 분량이 없구나. 그렇다면